내일, 그리고 내일, 또다시 내일이 매일매일 슬며시 이렇게 작은 발걸음으로 역사의 마지막 순간까지 기어가고 우리의 지난 날들은 먼지투성의 죽음으로 가는 어리석은 이들을 비춰주네 꺼져라 꺼져, 덧없는 불빛이여 인생이란 한낱 배회하는 그림자 무대 위에 등장할 동안 뽐내고 안달하지만 지나고 나면 누구도 귀 기울이지 않는 하찮은 배우 삶이란 백지가 저도 모르는 이야기를 마구 떠들어 대는 것일 뿐 아무 의미도 없다 중에서도 못하는 태형이 십삼 80시